కృష్ణ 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 హరే హరే రామ రామ హరే హరే. హరే కృష్ణ. అందరికీ స్వాగతం. భక్తులందరికీ మనం లెవెల్ 3లో ఈశోపనిషత్తు అనేది చూస్తున్నాము. ఇందులో 6వ మంత్రం ఈరోజు చూడడానికి ప్రయత్నం చేద్దాము. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरि. भ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. శ్రీ ఈశోపనిషత్తులో 6వ మంత్రం. యస్తు సర్వాణి భూతాని ఆత్మన్యేవానుపశ్యతి సర్వభూతేషు చ ఆత్మానం తతో న విజుగుప్సతే. రిపీట్ చేయండి. యస్తు సర్వాణి భూతాని ఆత్మన్యేవానుపశ్యతి సర్వభూతేషు చ ఆత్మానం తతో న విజుగుప్సతే. యస్తు సర్వాణి భూతాని ఆత్మన్యేవానుపశ్యతి సర్వభూతేషు చ ఆత్మానం తతో న విజుగుప్సతే. మాధవి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఈశోపనిషత్తు 6వ మంత్రం. యస్తు సర్వాణి భూతాని ఆత్మన్యేవానుపశ్యతి సర్వభూతేషు చ ఆత్మానం తతో న విజుగుప్సతే. హరే కృష్ణ. భవానీ మాతాజీ మీనింగ్స్ అనువాదం చదవండి. ఎవడు సర్వాణి భూతాని సర్వజీవులను ఆత్మని ఏవ పరమ పురుషునితో వీనికి గల అనుబంధంలోనే అనుపశ్యతి సరి అయిన రీతిలో చూస్తాడో సర్వభూతేషు చ అన్ని జీవుల యందు ఆత్మానం ఆ పరమాత్మను అనగా చూస్తాడో అలాంటి వాడు తతః అలా చూడటం వల్ల న విజుగుప్సతే ఎవరిని ద్వేషించడు. సమస్తమును పరమపురుషునితో సంబంధము గలవానిగా చూసేవాడు సర్వజీవులను పరమపురుషుని అంశములుగా చూసేవాడు అన్నింటిలోనూ
పరమ పురుషుణ్ణి దర్శించేవాడు దేనిని ఎవరిని ఎప్పుడు ద్వేషించడు. ధన్యవాదాలు. హరే కృష్ణ. యస్తు సర్వాణి భూతాని ఆత్మన్యేవానుపశ్యతి సర్వభూతేషు చ ఆత్మానం తతో న విజుగుప్సతే. అంటే సమస్తాన్ని కూడా పరమ పురుషునితో అంటే భగవంతుని యొక్క సంబంధంలో గలవానిగా చూసేవాడు. అంటే సమస్తము కూడా ఆ పరమ పురుషుడితో సంబంధంలో చూసేవాడు. ఈశావాస్య సూత్రం మనం చూసాం కదా, మొత్తం భగవంతుడి నుంచి వచ్చింది. ఏదైనా భగవంతుడితో సంబంధంలో చూసేవాడు, ఆ ఈశావాస్య సూత్రాన్ని ఎరిగినవాడు. అలాగే సర్వజీవులను పరమ పురుషుని అంశములుగా చూసేవాడు, అన్నింటిలోనూ పరమ పురుషుణ్ణి దర్శించేవాడు. కాబట్టి ఇక్కడ ముఖ్యంగా చూస్తే ఉత్తమాధికారి మనం ఉపదేశామృతంలో చూసాం కదా, ఎవరు గుర్తుందా శ్లోకం? బిందువు. మనం కనిష్టాధికారి గురించి, మధ్యమాధికారి గురించి, ఉత్తమాధికారి గురించి చూసాము. ఆ బిందువు ఎవరికన్నా గుర్తుందా? ఓకే, ఐదవ బిందువు ప్రభుజీ. ఐదో బిందువు చెప్పండి మాత, బిందువు ఎవరికన్నా గుర్తుందా? రాదు ప్రభుజీ. కృష్ణేతి యస్య గిరితం మనసాధ్యేత దీక్షాస్తి చేత్ ప్రణతిభిస్య భజంతమీశం శుశ్రూషయా భజన విఘ్నమనన్యమన్య నిందాదిశూన్య హృదమీప్సిత సంగ లబ్ధ్వా. లబ్ధియా. ఎస్ మాతాజీ, హరి బోల్. ఎక్సలెంట్ మాతాజీ, హరే కృష్ణ. చూసి చదివాను, చూడకుండా రాదు. ఓకే ఓకే, హరే కృష్ణ. కృష్ణేతి యస్య గిరితం మనసాద్రియేత అంటే మనసులో భగవంతుని యొక్క పవిత్ర నామాన్ని జపించే భక్తుణ్ణి మనం మనసులో ఆదరించాలి. కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షాస్తి చేత్ ప్రణతిభిశ్చ భజంతమీశం అంటే ఎవరైతే ఆ దీక్ష తీసుకుని భగవంతుని యొక్క నామాలని అలాగే ఆధ్యాత్మిక దీక్ష తీసుకుని ఆ విగ్రహారాధనలో ఎవరైతే నెలకొని ఉంటారో అటువంటి వారికి ప్రణామాలు అర్పించాలి. నిందాది శూన్య హృదమీప్సిత సంగ లబ్ధ్య. ఓకే, మధ్యలో ఉంటుంది కదా, దీక్షాస్తి చేత్ ప్రణతిభిశ్చ భజంతమీశం. నెక్స్ట్ మాతాజీ. శుశ్రూషయా భజన విఘ్నమనన్యమన్య. శుశ్రూషయ భజన విఘ్నమనన్యమన్య అంటే ఎవరైతే ఆ శుశ్రూష చేస్తూ ఉంటారో ఆ యొక్క భగవంతుని అంటే సేవ చేయడం, భక్తియుక్త సేవలో సేవ చేస్తూ ఉంటారో, అలాగే ఇతరులని నిందించని ప్రవృత్తి అంటే ఆ నిందించకుండా ఉండాలన్నమాట. అంటే ఇతరులను విమర్శించడం కానీ వాళ్ళని నిందించడం కానీ ఇటువంటి ప్రవృత్తి కలిగిన వాడనమాట. అటువంటి శుద్ధ భక్తులతో సాంగత్యం చేస్తూ మనం అటువంటి వాళ్ళని అటువంటి ఉత్తమ భక్తుల్ని మనం అటువంటి వారి యొక్క సాంగత్యంలో ఉంటూ సెలవు భగవంతుని వాళ్ళని సేవిస్తూ ఉండాలనేది మనం చూసామన్నమాట. దీక్షాస్తి చేత్ ప్రణతిభిశ్చ భజంతమీశం శుశ్రూషయ విఘ్నమనన్యమన్య అని అక్కడ అందుకే మనం అది ఉపదేశామృతంలో చూసాము. ఆ యొక్క ఉత్తమ పురుషుడు గురించి, ఆ ఉత్తమ అధికారి గురించి ఇక్కడ చెప్తున్నారు. ఓకే, పద్మజ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ. ఇది సర్వ వస్తువులను దేవాది దేవునికి సంబంధించినవిగా చూసే మహనీయుడైన మహాభాగవతుని వర్ణనం. పరమ పురుషుని ఉనికిని అనుభవించడంలో 3 దశలు ఉన్నాయి. కనిష్టాధికారి దిగువ దశలోని వాడు. అతడు దేవాలయం, చర్చి, మసీదు మొదలైన పూజా స్థలాలకు వెళ్ళి తన మత విశ్వాసాలను అనుసరించి మత గ్రంథాలలో చెప్పబడిన పద్ధతిలో దేవుని పూజ చేస్తాడు. అలాంటి భక్తుడు ఆ పూజా స్థలంలో తప్ప మరెక్కడా భగవంతుడు ఉండడని భావిస్తాడు. భక్తియుక్త సేవ విషయంలో ఎవరు ఎలాంటి స్థితిలో ఉన్నారో, భగవత్ సాక్షాత్కారమును పొందిన వారెవరో అతడు తెలుసుకోలేడు. అలాంటి భక్తులు నిత్య పూజా కార్యక్రమాన్ని అనుసరిస్తూ ఒక విధమైన భక్తి మరొక దానికంటే గొప్పదని వారిలో వారే పోట్లాడుకుంటూ ఉంటారు. అలాంటి వారు ఆధ్యాత్మిక స్థితిని సాధించడం కోసం భౌతికాలైన హద్దులు దాటడానికి ప్రయత్నించేవారు కనిష్టాధికారులు, ప్రాకృత భక్తులు. హరే కృష్ణ. హరే కృష్ణ. ఇక్కడ ఈ యొక్క మంత్రం వచ్చేసి ఉత్తమాధికారుల గురించి వివరిస్తుంది. కాబట్టి అదే సమయంలో ఏంటంటే మనకి ఇక్కడ ప్రభుపాదుల వారు ఇతర
అంటే కనిష్టాధికారి, మధ్యమాధికారి గురించి కూడా చెప్తున్నారు అనమాట. ముఖ్యంగా మనం ముందు కనిష్టాధికారి గురించి ఇక్కడ చెప్తున్నారు. కనిష్టాధికారి ఏమనుకుంటాడంటే భగవంతుడు ఓన్లీ అంటే దేవాలయం అవ్వచ్చు, చర్చ్ అవ్వచ్చు, మసీద్ అవ్వచ్చు, ఇటువంటి స్థలాల్లో తప్ప అంటే ఇంకెక్కడా లేడన్నట్టుగా భావిస్తూ ఉంటాడనమాట. అందుకే ఇక్కడ ఏం చెప్తున్నారు, అతడు దేవాలయము, చర్చి, మసీదు మొదలైన పూజా స్థలాలకు వెళ్ళి తన యొక్క మత విశ్వాసాలను అనుసరించి అట్లా వాళ్ళ యొక్క మత గ్రంథాలు చెప్పబడిన పద్ధతిలో దేవుణ్ణి పూజ చేస్తాడు. అంటే మందిరంలో మాత్రం భగవంతుడిది, ఆ మందిరం ప్రదేశం మాత్రం భగవంతుడిది. మళ్ళీ బయటకు వచ్చిన తర్వాత ఎలా ఉంటుంది, మిగతా అంతా అంటే ఈ వెలుపల అంటే మిగతా ప్లేస్ అంతా నాదే, నా ఇష్టం వచ్చినట్లు ఉండొచ్చు అన్నట్లుగా అనుకుంటూ ఉంటాడు. అతను కనిష్టాధికారి. ప్రతిరోజు ఎవరైతే మందిరానికి వెళ్తున్నారో వాళ్ళని భక్తులు అనుకుంటూ ఉంటాడు. వాళ్ళు ఏ స్థాయిలో ఉన్నారు, వాళ్ళు భగవంతుని యొక్క సాక్షాత్కారాన్ని వాళ్ళు పొందారా లేదా, ఇవన్నీ అతను తెలుసుకోలేడు. ఇంకా వారిలో వాళ్ళే అంటే ఇప్పుడు కనిష్టాధికారులు ఉన్నారనుకోండి, వాళ్ళలో వాళ్ళే పోట్లాడుకుంటూ ఉంటారు. మేము చేసేదే గొప్ప, మేము చెప్పేదే గొప్ప అని అనుకుంటూ ఉంటారు. ఇదంతా ఏంటి, భౌతికమైన స్థితి అనమాట. ఈ భౌతికమైన స్థితిని దాటడానికి ప్రయత్నం చేస్తూ ఉంటాడు మళ్ళీ కనిష్టాధికారి. అంటే ఈ భౌతిక స్థితిలోనే ఉన్నారు కానీ ప్రయత్నం చేస్తున్నారు అని అంటున్నారు. అంటే భౌతికమైన భక్తులు, కనిష్టాధికారులు వాళ్ళకి వాళ్లే గొప్ప భక్తులను కూడా వాళ్ళు భావిస్తూ ఉంటారు అని మనం ఇక్కడ చూస్తున్నాము. కనిష్టాధికారులు ఏంటంటే ఇంకా వాళ్ళు ఏం చేస్తూ ఉంటారంటే ఇతర జనుల్ని, ఇతర సమాజాలు అంటే కొన్ని మనం చూస్తూ ఉంటాం, వారికి గురు శిష్య పరంపర అంటే ఏమీ లేకపోయినా కూడా వాళ్ళే ఏదో ఒక సమాజాన్ని స్టార్ట్ చేసేస్తే వాళ్ళని కూడా కీర్తిస్తూ ఉంటారనమాట. అంటే మరి వాళ్ళు కూడా చాలా బాగా భాగవతం చెప్తున్నారు కదండి, భగవద్గీతని చెప్తున్నారు కదండి, మీరు చెప్పినంత గొప్పగా కాకపోయినా సారీ అంటే మీరు చెప్పేదానికంటే కూడా ఇంకా గొప్పగా వాళ్ళు ఎక్కడెక్కడో శ్లోకాలు తీసుకొచ్చేసి చాలా ఎగ్జాంపుల్గా వాటిని అవపోసన పట్టేసారు, చాలా పాండిత్యం ఉంది వాళ్ళ దగ్గర, ఇట్లా భావిస్తూ ఉంటారనమాట. వీళ్ళది ఏంటంటే ఇంకా భౌతికమైన స్థితి. ఉదాహరణకి ఏంటంటే మనకి చెప్తారు, గులాబ్ జాము ఆ పాకంలో ఉంటుంది కదా, ఆ పాకం నుంచి బయటకు తీసిన తర్వాత కూడా కొంతసేపు ఆ పాకం అనేది దానికి పట్టుకుని ఉండడము, అది కారుతూ ఉండడం ఉంటుంది కదా. అలాగే కనిష్టాధికారి కూడా ఏంటంటే ఇంకా భౌతిక భావాలు అనేవి అతని నుంచి వెళ్ళిపోలేదు కాబట్టి, ఆ యొక్క స్టార్టింగ్ స్టేజ్లో ఉన్నాడు కాబట్టి అతను అలా అనుకుంటూ ఉంటాడనమాట. అలాగే ఇంకా వీళ్ళు ఒకరికి నుంచి ఇంకొకరు పోట్లాడుకుంటూ ఉంటారు. వీళ్ళందరూ కూడా కనిష్టాధికారులు, వాళ్ళనే ప్రాకృత భక్తులు అని అంటున్నారు. కాబట్టి అలాంటి వారు ఆధ్యాత్మిక స్థితిని సాధించడం కోసం భౌతికాలైన హద్దులు దాటడానికి ప్రయత్నిస్తూ ఉంటారు. ఈ రెండవ దశ శైలజ మాతాజీ హరే కృష్ణ చదువుతారా? రెండవ దశకు చెందిన భగవత్ సాక్షాత్కారమును పొందిన వారు మధ్యమాధికారులు. వారు 4 విధముల వారికి గల మధ్య తేడాను గుర్తించి అనుసరిస్తారు. 1, మొదట వారు భగవంతుని గురించి తెలుసుకుంటారు. 2, తర్వాత వారు భగవద్భక్తులను గురించి తెలుసుకుంటారు. 3, తర్వాత భగవంతునికి సంబంధించిన జ్ఞానము లేని అమాయకుల గురించి తెలుసుకుంటారు. తర్వాత భగవంతుని యందు విశ్వాసం లేకుండా భక్తియుతమైన భగవత్ సేవను ద్వేషించే నాస్తికులను గుర్తిస్తారు. ఈ మధ్యమాధికారి పరిస్థితులను అనుసరించి ఈ 4 విధాల వారితో భిన్నముగా ప్రవర్తిస్తూ ఉంటారు. అతడు భగవంతుని ప్రేమ విషయంగా భావించి అతన్ని ఆరాధిస్తూ భక్తియుక్త సేవ చేసే వారితో స్నేహం చేస్తాడు. అతడు అమాయకుల హృదయాల్లో అంతర్గతంగా కల భగవత్ ప్రేమను మేల్కొల్పాలని ప్రయత్నిస్తాడు. భగవంతుని నామాన్ని నిందించే నాస్తికుల సాంగత్యాన్ని వదిలిపెడతాడు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాత. హరే కృష్ణ. ఇక్కడ మనకి రెండవ దశ ఏంటి, మధ్యమాధికారులు భగవత్ సాక్షాత్కారమును పొందినారు. వారు 4 విధముల వారికి గల మధ్య తేడాను గుర్తించి అనుసరిస్తారు. అంటే మొదట వాళ్ళు భగవంతుని గురించి తెలుసుకుంటారు. అంటే భగవంతుడితో ప్రేమ అనేది కలిగి ఉండాలని వాళ్ళు తెలుసుకుంటారు. కాబట్టి భగవంతుని యొక్క సాంగత్యంలో ఉండాలని వాళ్ళు ప్రయత్నం చేస్తూ ఉంటారు. తర్వాత వాళ్ళు భగవద్భక్తులు అంటే నిజమైన భక్తులు ఎవరైతే ఉన్నారో వాళ్ళని తెలుసుకుని వాళ్ళతో సాంగత్యంలో ఉండడానికి ప్రయత్నం చేస్తూ ఉంటారు. తర్వాత 3వ వాళ్ళు భగవంతుడికి సంబంధించిన జ్ఞానం ఎవరికైతే ఉందో లేకపోతే ఎవరికైతే లేదో అటువంటి వాళ్ళని, అంటే ఇప్పుడు భగవంతుని గురించి సంబంధం ఆధ్యాత్మిక జ్ఞానం ఎవరికైతే లేదో అటువంటి వాళ్ళని చూసి వాళ్ళని ఉద్ధరించడానికి ప్రయత్నం చేస్తూ ఉంటారనమాట. అదే కదా చెప్పారు, భగవంతునికి సంబంధించిన జ్ఞానం లేని అమాయకులను గురించి తెలుసుకుంటారు, వాళ్ళని ఎంతో కొంత ఉద్ధరించడానికి ప్రయత్నం చేస్తూ ఉంటారు.
తర్వాత భగవంతుని యందు విశ్వాసం లేకుండా భక్తియుక్తమైన భగవత్ సేవను ద్వేషించే నాస్తికులను గుర్తిస్తారు. అంటే భగవంతుని యందు కానీ ఆ భక్తియుక్తమైన సేవ యందు కానీ విశ్వాసం లేదు వీళ్ళకి, అటువంటి వారిని ఏమంటారు? నాస్తికులు అంటారు. వాళ్ళని ద్వేషించకుండా అటువంటి నాస్తికులను కూడా గుర్తించి అటువంటి వారికి దూరంగా ఉంటారన్నమాట. ఇటువంటివి అన్నీ కూడా ఈ మధ్యమాధికారి పరిస్థితులు, ఈ 4 విధాల వారితో భిన్న భిన్నంగా ప్రవర్తిస్తూ ఉంటారు. అంటే వాళ్ళకి ఎదుటి వాళ్ళు ఏ విధంగా అయితే కనిపిస్తున్నారో దాన్ని బట్టి వీళ్ళు, అంటే ఇప్పుడు నాస్తికులతో అయితే వాళ్ళు కొంచెం దూరంగా ఉంటూ ఉంటారు. కొంతమంది అమాయకులు కనబడితే వాళ్ళకి ఏదో కొంత బోధించాలని చూస్తూ ఉంటారు, భగవంతుడు సాంగత్యంలో ఉండాలని చూస్తూ ఉంటారు, అలాగే భక్తులతో సాంగత్యంలో ఉండాలని చూస్తూ ఉంటారు అన్నమాట. సుజాత మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. పైన చెప్పిన మధ్యమాధికారి అయి ఉత్తమాధికారి సర్వాన్ని పరమపురుషునికి సంబంధించినదిగానే చూస్తారు. అతడు ఆస్తిక నాస్తికుల పట్ల భేదం పాటించక సర్వాన్ని భగవదంశగానే పరిగణిస్తారు. భౌతిక ప్రకృతి సంబంధించిన గుణాలను బట్టి భిన్న దేహాలు కలిగి ఉన్నప్పటికీ పండితుడైన ఒక బ్రాహ్మణుడు వీధిలో తిరిగే కుక్క భగవద్ అంశం కావడం వల్ల దాని యందు ఎలాంటి భేదము లేదని తెలుసుకుంటారు. అతడు పరమ పురుషుని బ్రాహ్మణాంశం తనకు లభించిన స్వల్ప స్వాతంత్రాన్ని దుర్వినియోగం చేయలేదని, కుక్కురాంశము అనగా కుక్కాంశము ఆ స్వాతంత్రాన్ని దుర్వినియోగము చేయడం వల్ల అజ్ఞాతంలో కూడిన కుక్క రూపంలో బంధించబడిన ప్రకృతి శాసనాల చేత శిక్షింపబడినది గుర్తిస్తారు. బ్రాహ్మణుడు కుక్క క్రమముగా చేసే వ్యాపారాలను గురించి ఆలోచించగా ఉత్తమాధికారి ఇరువురికి మేలు చేయ సంకల్పిస్తారు. అలాంటి విఘ్నుడైన భక్తులు భౌతిక శరీరాల చేత భ్రాంతి చెందకుండా ఆయా జీవులలో గల ఆధ్యాత్మిక స్ఫలింగం చేత మాత్రమే ఆకర్షితుడవుతారు. నెక్స్ట్ చదివేసాను మాతాజీ. పైకి ఏకత్వాన్ని లేక సోదరత్వాన్ని చాటుతూ ఉత్తమాధికారి అనుసరింపజూసిన దైహిక స్థితిలోనే వర్తించేవారు నిజానికి మిదాలోకపరుకారులుగా విశ్వజనీయ సౌభద్రాన్ని గురించి ఉత్తమాధికారి నుంచే తెలుసుకోవాలి. జీవాత్మను గురించి కానీ పరమాత్మను గురించి కానీ సరైన అవగాహన లేని మూడుని నుండి నేర్చుకోకూడదు. ఈ 6వ మంత్రంలో ప్రతి ఒక్కరు ధన్యవాదాలు మాతాజీ. ధన్యవాదాలు. ఇక్కడ కొంచెం ప్రింటింగ్ మిస్టేక్ పడింది. పైన చెప్పిన మధ్యమాధికారియే కాదు, పైన చెప్పిన మధ్యమాధికారికి పైన ఉంటాడు ఉత్తమాధికారి, అది కొంచెం చూసుకోవాలి. కాబట్టి ఈ ఉత్తమాధికారి గురించి ఇక్కడ చెప్తున్నారు. ఇప్పుడు మనం ముందు చూసాము కనిష్టాధికారి గురించి, తర్వాత మధ్యమాధికారి గురించి, ఇప్పుడు ఉత్తమాధికారి గురించి. అంటే ఉత్తమాధికారి ఏంటి అంటే నాస్తికుల పట్ల అయినా అలాగే ఆస్తికుల పట్ల అయినా కూడా సమానంగా వ్యవహరిస్తాడు. ఎందుకంటే అందరూ కూడా భగవంతుని యొక్క అంశాలుగానే అతను తెలుసుకుంటాడు కాబట్టి. అందుకు మనం చూస్తాం కదా భగవద్గీతలోనే విద్యా వినయ సంపన్నే చెప్తారా అన్న శ్లోకం? పండిత సమదర్శిన. కాబట్టి ఎవరైతే ఆ వినయంతో ఉన్నారో ఆ యోగులు, వాళ్ళకున్న నిజమైన జ్ఞానబలంతో విద్య వినయం సంపన్నుడైన, అంటే ఆ రెండింటిని కలిగిన ఆ బ్రాహ్మణుడిని, గోవును, ఏనుగుని, కుక్క మాంసం తినేవాడిని అంటే చండాలుని సమదృష్టిలో చూస్తాడు. అంటే అందరిలో కూడా పరమాత్మని చూస్తూ ఉంటాడు, అందరినీ సమానంగా చూస్తూ ఉంటాడు, అందరినీ భగవంతుని యొక్క అంశాలుగా చూస్తాడు. కాబట్టి అతనేంటి నాస్తికులకైనా అలాగే ఆస్తికులకైనా మంచి చేయాలని చూస్తూ ఉంటాడు అనమాట. మనం అందుకే చూస్తూ ఉంటాం చాలా గొప్ప గొప్ప మహారాజులు వీళ్ళందరూ ఏంటంటే ఎంత అధమునైనా కూడా వాళ్ళు భక్తులు పురోగతికి తీసుకురావాలని చూస్తూ ఉంటారు. నాస్తికులు కూడా, అంటే నాస్తికులు ఎవరైతే ఉన్నారో వాళ్ళకు కూడా ఎలా మంచి చేయాలి అనేది ఒక గొప్ప నైపుణ్యం అనమాట. అది ఉత్తమాధికారులకు మాత్రమే తెలుస్తుంది. అందరూ సమానమే కదా అని మనం కొన్ని జంతువులను కానీ ఎటువంటి వాటిని తీసుకొచ్చి దీనికన్నా కట్టేసి మనం ప్రవచనం చెప్తూ ఉంటే వాటికి అర్థమవుతుందా? అవి వింటాయా? వినవు, వాటికి అర్థం కావు. కాబట్టి వాటికి మనం ఏం చేస్తాము అంటే
అవి భగవంతుని యొక్క అంశలే కాబట్టి వాటికి ఎలా అయితే సపోజ్ ఆహారం ఇవ్వాలి, కాబట్టి వాటికి ఎటువంటి ఆహారం ఇవ్వాలి, ఎలా ఆహారం ఇవ్వాలి అనేది భగవంతుని యొక్క ప్రసాదాన్ని వాటికి ఆహారంగా మనం ఇస్తూ ఉండాలన్నమాట. అంటే అతడు ఎవరు? ఉత్తమాధికారి. ఆ వ్యక్తి యొక్క ఆకృతికి, అంటే ఆ భగవంతుని యొక్క అంశే, కానీ ఆ వ్యక్తి యొక్క ఆకృతిని కానీ శరీరానికి కానీ ఆకర్షితుడు అవ్వడు ఉత్తమాధికారి. అతని యొక్క ఆత్మకు మాత్రమే ప్రాముఖ్యత అనేది ఇస్తూ ఉంటాడు. అందుకే అతను ఏంటంటే బ్రాహ్మణుడు కుక్క క్రమంగా చేసే వ్యాపారాల గురించి ఆలోచించక ఉత్తమాధికారి ఇరువురికి మేలు చేసేటట్టుగా సంకల్పిస్తాడు. ఇంకా ఇక్కడ పైకి చాలామంది ఏంటంటే ఏకత్వాన్ని లేక సోదరతత్వాన్ని చాటుతూ ఉత్తమాధికారిని అనుకరింప చూస్తూ ఉంటారు. అంటే వాళ్ళు కూడా ఏంటంటే భగవద్గీత బుక్ పట్టుకుని తిరుగుతూ ఉంటారు, లేకపోతే చాలా సన్యాస దీక్షలో ఉన్నట్లుగా కనిపిస్తూ ఉండొచ్చు. కానీ వాళ్ళకి ఇంకా ఈ యొక్క అంటే ఆ మిథ్య లోకోపకారులు ఇక్కడ అందుకే ఏం చెప్తున్నారంటే నిజానికి ఏంటంటే ఇతరులకి ఏదో కొంత మంచి చేసేటట్లుగా కనిపిస్తూ ఉంటారు అనమాట. కానీ వాళ్ళు ఆ చేసే స్థితిలో వాళ్ళు ఉండరు. వాళ్ళు దాన్ని ఏమంటున్నారు? విశ్వజనీన సౌభ్రాతత్వం. అంటే అందరినీ సమానంగా చూస్తూ ఈ విశ్వాన్ని అంతటిని కూడా చాలా శాంతిగా ఉంచాలి అనుకుని చూస్తూ ఉంటాడు ఉత్తమాధికారి. అది అటువంటి ఉత్తమాధికారి నుంచి తెలుసుకోవాలి. కానీ ఎవరైతే ఇట్లా మిథ్యా లోకోపకారులు ఉన్నారో, అంటే బయటికేమో ఏదో సమాజ సేవ చేస్తున్నట్లు కనిపిస్తూ ఉంటారు, కానీ లోపలంతా కూడా వాళ్ళు దాంట్లో నుంచి ఎలా లాభాన్ని పొందాలి అనేది కానీ, లేకపోతే అందరి నుంచి ఎలా ప్రశంసలు ఇదంతా కూడా ఆలోచిస్తూ ఉంటారు. వాళ్ళని మిథ్య లోకోపకారులు అని అంటున్నారనమాట. కానీ ఉత్తమాధికారి ఎవరైతే ఉన్నాడో జీవాత్మ గురించి కానీ పరమాత్మను గురించి కానీ సరైన అవగాహన లేని ఇప్పుడు మూడులు ఉన్నారనుకోండి, వాళ్ళ నుంచి మనం నేర్చుకోకూడదు. ఎవరి నుంచి నేర్చుకోవాలంటే ఉత్తమాధికారి నుండి మాత్రమే మనం తెలుసుకోవాలి. ఎందుకు అంటే వాళ్ళు జీవాత్మ గురించి తెలుసుకుంటారు, పరమాత్మ గురించి కూడా తెలుసుకుని ఉంటారు. అందుకే మనకి తద్విద్ది ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్షంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శిన అంటారు. అంటే ఆ ఉత్తమాధికారి ఆల్రెడీ భగవంతుని యొక్క తత్వాన్ని దర్శించాడు. అటువంటి వారి నుంచి మనం తెలుసుకోవాలి. అంతేగాని ఇటువంటి అవగాహన లేని ఈ మూడు నుంచి మనం నేర్చుకోకూడదు అని చెప్తున్నారు. నాగరత్నం మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఈ 6వ మంత్రంలో ప్రతి ఒక్కరూ దీనిని స్వయంగా పరిశీలించాలని స్పష్టంగా సూచించబడింది. అంటే సమగ్ర జ్ఞానంతో కూడిన పూర్వాచార్యుణ్ణి ప్రతి ఒక్కరూ అనుసరించాలని దీని అర్థం. ఈ సందర్భంలో అనుపశ్యతి అనే సంస్కృత పదం అర్థవంతంగా వాడబడింది. అనగా అనుసరించడం, పశ్యతి అంటే పరిశీలించడం లేక చూడటం. అనుపశ్యతి అంటే మానవుడు వస్తువులను చర్మ చక్షువులతో చూచినట్లు చూడటం కాదు, పూర్వాచార్యులను అనుసరించాలి. భౌతిక లోపాలు ఉండటం వల్ల చర్మచక్షువు దేనిని సరిగ్గా చూడలేదు. ఉత్తమ ప్రామాణికుల నుండి విన్నవాడే వస్తువులను సరిగా చూడగలడు. భగవంతుడే స్వయంగా బోధించినటువంటిదైన వేద విజ్ఞానమే ఉత్తమోత్తమైన ఆధారం. వైదిక సత్యం పరమ పురుషుని నుండి బ్రహ్మకు, బ్రహ్మ నుండి నారదునికి, నారదుని నుండి వ్యాసునికి, వ్యాసుని నుండి ఇతర శిష్యులకు గురు శిష్య పరంపరా క్రమంలో సంక్రమించింది. పూర్వం వేద సందేశాలను వ్రాసి ఉంచవలసిన అవసరం ఉండేది కాదు. ఎందుకంటే పూర్వయుగంలో మానవులు చాలా వివేకవంతులు, గొప్ప మేధావంతులు, ఏకసంథాగ్రహులు. ప్రామాణికుడైన ఆచార్యుని ముఖం నుండి ఒక్కసారి ఉపదేశాలను విన్నంత మాత్రాన ఆ ఉపదేశాలను వారు అనుసరించగలిగి ఉండేవారు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ.
మాతాజీ నా వాయిస్ వినపడుతుందా? వినిపిస్తుంది ప్రభు. ఓకే మాతాజీ, ఎంతవరకు వినపడింది మాతాజీ ఇందాక? ఇప్పుడు ఆరో మంత్రం ఆ అమ్మాయి చదివారు కదా మాతాజీ, అంతవరకు వినిపించింది. తర్వాత మరి వినిపించలేదు. ఓకే, నా వాయిస్ అసలు వినిపించలేదు అయితే తర్వాత. తర్వాత వినిపించలేదు ప్రభు. ఓకే మాతాజీ, హరే కృష్ణ. ఇక్కడ ఈ యొక్క పారాగ్రాఫ్లో మనం ఏం చూస్తున్నామంటే అనుపశ్యతి అనే ఆ వాక్యం అనేది చాలా ఇంపార్టెంట్ అని చెప్తున్నారనమాట. ఆత్మన్యేవ అనుపశ్యతి. అనుపశ్యతి అంటే సరైన రీతిలో చూడడం. మనం ఇక్కడ చూస్తే ఈ అనుపశ్యతి అనే ఆ వర్డ్ చాలా ముఖ్యమైనది. అంటే ఒక వ్యక్తి విషయాలను వాళ్ళ యొక్క అంటే మన యొక్క సొంత కళ్ళతో చూడడానికి ప్రయత్నం చేయకూడదు. పూర్వాచార్యుల యొక్క అడుగుజాడల్ని పరిశీలించాలనేది ఇక్కడ చెప్తున్నారు. ఎందుకంటే మనం 2 చిన్న రంధ్రాల ద్వారా చూసేసి ఈ ప్రపంచాన్ని అంతటినీ కూడా అంచనా వేయాలని మనం చూసేస్తూ ఉంటాం. ఏంటి ఆ 2 చిన్న రంధ్రాలు అంటే మన యొక్క కళ్ళు. ఈ యొక్క ప్రాపంచికమైన ఈ చర్మ చక్షువులతో చూస్తూ మనం మొత్తం అర్థం చేసుకోవాలని ప్రయత్నం చేస్తూ ఉంటాం అనమాట. కానీ మన దృష్టి ఏంటి అంటే సంకుచితమైన దృష్టి అని చెప్తారు. మన దగ్గర ఉన్న ఒక 30 సెంటీమీటర్ల స్కేల్తో మనము భూమి మొత్తాన్ని కూడా కొలవాలని చూస్తూ ఉంటాం అనేది ఒక ఎగ్జాంపుల్గా చెప్తూ ఉంటారు. అది మన పరిస్థితి. కాబట్టి ఇక్కడ ముఖ్యంగా ఇంకా ఏం చెప్తున్నారు, వేద జ్ఞానం అనేది చాలా ఉత్తమమైన ఆధారం. మనం ఈ శ్రీ ఈశోపనిషత్తు మొదలుపెట్టినప్పుడు కూడా చూసాం, వేద జ్ఞానము తల్లి వంటిది. ఎందుకు అంటే భగవంతుడు దాన్ని స్వయంగా బోధించాడు. అందుకే భగవంతుడు చెప్పారు కదా, వేదైశ్చ సర్వైర్ అహమేవ వేద్యో వేదాంత కృద్వేద విదేవచాహం. అందుకే మనం వేదాన్ని స్వీకరించాలి. ఇంతకు ముందు ఏంటంటే శిష్యులు ఉండేవాళ్ళు, అంటే ఆ గురువు చెప్తే దాన్ని వెంటనే గుర్తుంచుకునేవాళ్ళు. మరి ఈ రోజుల్లో అది సాధ్యమా అంటే కాదు. కాబట్టి మనకి ఈ గ్రంథాలు అనేవి చాలా అవసరం అన్నమాట. అందుకే మనకి ఈ గ్రంథాలు అనేవి ఒక ప్రామాణికమైన ఆచార్యుల ద్వారా ఈ గ్రంథాలు అనేవి ఇవ్వబడ్డాయి. మందాస్ సుమందమతయో మందభాగ్యో అని ఎప్పుడు వేదవ్యాసుల వారు ఈ కలియుగం యొక్క పరిస్థితిని ముందే గ్రహించి ముందే చూసి ఆయన మనకి ఈ గ్రంథాలన్నింటినీ కూడా అందించడం జరిగిందనమాట. సాక్షాత్గా భగవంతుడే బోధించిన శ్రీమద్ భగవద్గీత అవ్వచ్చు, గురుశిష్య పరంపరలో అంటే వ్యాసుల వారి యొక్క చివరిదైన శ్రీమద్ భాగవతం. ఆయన ఎప్పటికీ సంతృప్తి చెందలేకపోతుంటే నారదుల వారు అంటే అతని యొక్క గురువైన నారదుల వారిని అడిగి శ్రీమద్ భాగవతం రచించమని చెప్పారు. కాబట్టి శ్రీమద్ భాగవతాన్ని రచించి అప్పుడు ఆయన పూర్ణ సంతుష్టుడవుతాడనమాట. అటువంటి ఈ వేద జ్ఞానం కృషి పరంపర ద్వారా వినాలని చెప్తున్నారు. గోపీనాథ్ ప్రభుజీ, హరే కృష్ణ. స్వయం వ్యక్తములైన శాస్త్ర గ్రంథాలపై చాలా వ్యాఖ్యానాలు ఉన్నాయి. వాటిలో చాలా భాగం ప్రప్రథమంగా వేద విజ్ఞానాన్ని బోధించిన శ్రీ వ్యాసదేవుని గురుశిష్య పరంపర క్రమానికి చెందినవి కావు. సర్వ సమగ్రము ఉదాత్తమైన శ్రీ వేదవ్యాసుని భాగవతమే వేదాంత సూత్రాలకు ప్రామాణికమైన భాష్యం. భగవంతుని చేత స్వయంగా చెప్పబడి వ్యాసదేవుని నుంచే రచింపబడిన భగవద్గీత కూడా కలదు. ఇది స్వయంగా వ్యక్తములైన శాస్త్ర గ్రంథాలలో మిక్కిలి ప్రధానమైనది. భగవద్గీతలో కానీ భాగవతంలో కానీ చెప్పబడిన సిద్ధాంతాలకు భిన్నంగా ఎలాంటి వ్యాఖ్యానమైన అప్రాణికమైనదే. ఉపనిషత్తులు, వేదాంతం, వేదాలు, భగవద్గీత, భాగవతం మొదలైన వాటి యందు ఏకాభిప్రాయమే ప్రకటితమైనది. దేవాదేవుని యందు శ్రీ ఈశోపనిషత్తులో చెప్పిన విధంగా అతని వివిధ శక్తుల యందు విశ్వాసం గల వ్యాసదేవుని శిష్యపరం నుండి కానీ ఉపదేశం పొందకున్న వేదాలను గురించి ఎవరు ఒక నిర్ణయానికి రారారు. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రమాణ. కాబట్టి ఇక్కడ స్వయంగా వ్యక్తములైన శాస్త్ర గ్రంథాలపై చాలా వ్యాఖ్యానాలు ఉన్నాయి. మనకి ముఖ్యంగా ముఖ్యమైన గ్రంథాలు శ్రీమద్ భగవద్గీత తీసుకుంటే ఆ భగవద్గీత మీద చాలా చాలా వ్యాఖ్యానాలు అనేవి ఉన్నాయి అన్నమాట. అవన్నీ కూడా గురుశిష్య పరంపర ద్వారా వచ్చినవి కావు. వ్యాస మహర్షి ద్వారా ఈ గురుశిష్య పరంపర ద్వారా వచ్చినవి
ఏవైతే కావో వాటిని అప్రామాణికమైనవి అని అంటున్నారు. మరి అవన్నీ ప్రామాణికం కాదు. వేదాంత సూత్రాలకి సహజ భాష్యమైన శ్రీమద్ భాగవతం, ఇది కూడా వ్యాసదేవుల వారి నుండి వచ్చింది. ఆ భాగవతం కూడా ఎలా రావాలి? పరంపరానుగతంగా రావాలి అని చెప్తున్నారు. భగవద్గీత మీద కూడా వారికి ఇష్టం వచ్చినట్లుగా చాలా చాలా వ్యాఖ్యానాలు అనేవి ఇచ్చేస్తూ ఉంటారు. ఇష్టం వచ్చినట్లుగా వాళ్ళు రాస్తూ ఉంటారు. అందుకే ఉపనిషత్తులు కానీ, వేదాంతం కానీ, వేదాలు కానీ, భగవద్గీత అయినా, శ్రీమద్ భాగవతం అయినా, వీటన్నింటి యొక్క సారము, వీటి అందుండే ఆ ఏకాభిప్రాయం మనకి ప్రకటితం అవుతూ ఉండాలి. మనం చూస్తున్నాం, ఉపదేశామృతం చూసాం, దాంట్లో ఏం చెప్పారు? ఈరోజు మనం 5వ బిందువు చూస్తే ఇక్కడ ఈ ఈశోపనిషత్కి ఈ ఉత్తమాధికారి, మధ్యమాధికారి, వీటి గురించి మనం చూస్తూ ఉన్నాము. అలాగే భగవద్గీతలో చూసాము, శ్రీమద్ భాగవతంలో చూస్తాము, ఇవన్నీ కూడా. కాబట్టి ఇవంతా కూడా ఏకాభిప్రాయం అనేది ప్రకటన అవుతూ ఉంటుంది. ఇవి ప్రామాణికమైనవి అనమాట. లేకపోతే అది ప్రామాణికమైనవి కావు. అంటే ఇందులో ఒక రకంగా చెప్పి అందులో ఒక రకంగా చెప్తున్నారు అంటే అవి ప్రామాణికమైనవి కాదు. కాబట్టి ప్రామాణిక శాస్త్రాల మధ్య ఏకాభిప్రాయం అనేది ఖచ్చితంగా ఉండాలి. అది ఎలా సాధ్యమవుతుంది అంటే ఒక మూలం నుంచి వస్తున్నాయి అంటే అవి ప్రామాణికమైనవి అనమాట. మనం వినే అన్ని కూడా ఒక మూలం నుంచి వస్తున్నాయా లేదా, ఒక గురు శిష్య పరంపర ద్వారా నుంచి వస్తున్నాయా లేదా, ఒక పూర్వాచార్యుల నుంచి మనం తీసుకుని వాటిని ఇక్కడ చర్చిస్తున్నామా లేదా, అంటే మనం మాట్లాడుకునేది ఈ యొక్క కాలానికి తగ్గట్లు, ఈ యొక్క పరిస్థితికి తగ్గట్లు ఎగ్జాంపుల్స్ అనో లేకపోతే ఏవో కొన్ని ఉండొచ్చు. కానీ ఆ యొక్క మూల సారాంశం ఏదైతే ఉందో అదంతా కూడా పూర్వాచార్యులు ఇచ్చింది. శ్రీ ప్రభుపాదుల వారు మనకి అర్థమయ్యే విధంగా ఎగ్జాంపుల్స్, ఉదాహరణలతోటి మనకి భగవద్గీతలో, శ్రీమద్ భాగవతంలో, ఈ యొక్క ఉపనిషత్తులలో వీటికి భాష్యాలని రాసి మనకి అర్థమయ్యే విధంగా, మనకి అనుగుణంగా వీటన్నిటి కూడా అందించడం జరిగిందనమాట. అందుకే ఆయన శ్రీమద్ భగవద్గీత రాసేటప్పుడు కూడా ముందే చెప్తారు, బలదేవ విద్యాభూషణుల వారికి, అలాగే విశ్వనాథ చక్రవర్తి ఠాకూరుల వారికి, అంటే వారి యొక్క ఇచ్చిన భాష్యాలను తీసుకుని మనకి సరళంగా అర్థం అవడానికి శ్రీమద్ భగవద్గీతను ఆయన రచించారనమాట. కాబట్టి అలా గురుశిష్య పరంపర, అలాగే ప్రామాణికమైన ఆచార్యులు ఇచ్చిన ఉపదేశాల అనుసారంగా బుక్స్ అనేవి రావాలి. కానీ ఎవరంటే వాళ్ళు ఇష్టం వచ్చినట్లుగా, వాళ్ళకి తోచినట్లుగా ఈ యొక్క వ్యాఖ్యలు అనేవి రాస్తూ ఉంటే వాటికి మనం దూరంగా ఉండాలి. అలాగే వాటి పట్ల చాలా జాగ్రత్తగా కూడా ఉండాలి. జ్యోత్స్నా మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భగవద్గీత 18.54 అనుసరించి బ్రహ్మభూత స్థితిలో గలవాడు మాత్రమే ఉత్తమాధికారి అయిన భక్తుడై ప్రతి జీవిని తన సోదరునిగా చూడగలడు. ప్రాపంచిక లాభానికై ప్రయత్నిస్తూ ఉండే రాజకీయవేత్తలలో ఇలాంటి దృష్టి ఉండదు. ఎవరైనా ఉత్తమాధికారి లక్షణాలను అనుకరిస్తే కీర్తి కోసం కానీ, భౌతిక ప్రయోజనం కోసం కానీ, భౌతికమైన ఈ దేహాన్ని సేవించిన వాడే అవుతాడు కానీ ఆత్మకు ఉపయోగపడలేడు. అలాంటి వ్యక్తికి ఆధ్యాత్మిక ప్రపంచాన్ని గురించి ఎలాంటి జ్ఞానం ఉండదు. ఉత్తమాధికారి జీవునిలోని ఆత్మను దర్శించి ఆత్మగానే అతన్ని సేవిస్తాడు. ఇలా చేయడం వల్ల అతనిలోని భౌతికాంశం కూడా అప్రయత్నంగానే సేవించబడుతుంది. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. శ్లోకం ఎవరికైనా వచ్చా? 18.54. హరే కృష్ణ ప్రభుజీ. చెప్పండి. బ్రహ్మభూత ప్రసన్నాత్మ నశోచతి నకాంక్షతి సమస్సర్వేషు భూతేషు మద్భక్తి లభతే పరాం. మద్భక్తి అంటే లభతే పరాం అంటే ఎవరైతే దివ్యంగా ఉంటూ భగవంతుని యొక్క ఆ పరబ్రహ్మానుభూతిని పొంది పూర్తిగా ఆనందమయుడవుతాడో అతడు ఈ బ్రహ్మభూత స్థితిలో ఉన్నట్లు వాడనమాట. కాబట్టి అక్కడ ఏం చెప్తున్నారు? అతడు ఎప్పుడు కూడా శోకించడు. నశోచతి నకాంక్షతి అంటే దేని గురించో శోకించడు, అలాగే దేని గురించో పొందాలని కోరుకోడు. కాబట్టి అతడు అందరి పట్ల కూడా సర్వేషు భూతేషు అని చెప్తున్నారు. అంటే అందరి పట్ల కూడా, అన్ని జీవుల పట్ల కూడా సంభావం కలిగి ఆ స్థితిలోనే అతడు విశుద్ధ భక్తియుత సేవను పొందుతాడు. అటువంటి వాడిని ఏమని చెప్తున్నారు? ఉత్తమాధికారి.
మరి ఇక్కడ మనకి నిజమైన ఉత్తమాధికారి గురించి వివరిస్తున్నారు. అటువంటి బ్రహ్మభూత స్థితిలో లేకుండా ఎవరు కూడా ఉత్తమాధికారి కాలేడు. ఉత్తమాధికారి కాకుండా సర్వలోక సౌభ్రాతత్వం, ఇందాక మనం చూసాం కదా, విశ్వజాని ఒక వర్డ్ వచ్చింది, సౌభ్రాతత్వం అంటే ఈ విశ్వంలో అందరినీ కూడా సమానంగా, లేకపోతే అందరికీ శాంతి కలిగేలాగా చూడడం అనమాట. అటువంటి వాటి గురించి మాట్లాడగలడా అంటే మాట్లాడలేడు. కాబట్టి ఉత్తమాధికారి మాత్రమే అటువంటి వాటి గురించి మాట్లాడగలడు. ఆ విధంగా ఎప్పుడైతే దివ్యమైన స్థితిలో ఎవరైతే నెలకొని ఉంటారో వాళ్ళు ఈ యొక్క పరబ్రహ్మ సాక్షాత్కారాన్ని చేరుకోగలుగుతారు, దాన్ని పొందగలుగుతారు అని ఇక్కడ చెప్తున్నారు. ఇంకా వాళ్ళు ఆ యొక్క భగవద్గీత దాంట్లో చూస్తే వాళ్ళు పూర్తి ఆనందాన్ని కూడా పొందుతూ ఉంటారు. మనకి ఆ శ్రీ ఈశోపనిషత్తు స్ఫూర్తి కనుక మనం కలిగి ఉంటే ఈ బ్రహ్మభూత స్థితిలోకి మనం వెళ్ళగలుగుతాము. అందుకే మనకి శ్రీమద్ భాగవతంలో కూడా ఒక చోట 4వ స్కందం 30వ అధ్యాయంలో చెప్తున్నారనమాట. ఇక్కడ ఏం చెప్తున్నారంటే సదా భక్తి యోగంలో నెలకొని ఉండే వాళ్ళకు ఆ భక్తులు వాళ్ళ యొక్క కర్మలలో నిత్యము కూడా నూతన అనుభూతిని పొందుతూ ఉంటారంట. అంటే ఎప్పుడు కూడా జపించిన మంత్రాన్ని జపించాలా, లేకపోతే సేవ చేస్తూ ఉండాలా, ఇట్లా ఏమి వాళ్ళకి అంటే ఇదేదో నిత్యం మనం ఇలాగే చేస్తూ ఉన్నాం కదా, ఇది ఎలాగో చిరాగ్గా ఉంది, ఇట్లా ఉండదు అనమాట. వాళ్ళకి వాళ్ళ యొక్క హృదయంలో కూడా సర్వజ్ఞుడే అయిన పరమాత్ముడు ఎప్పుడు కూడా వాళ్ళని నూతనంగా దర్శనమిస్తూ ఉంటాడనమాట వాళ్ళకి, ఆ ఉత్తమాధికారులకి. అది మనకి ఆ శ్రీమద్ భాగవతంలో చెప్తారు. ఇంకా ఆ పరతత్వాన్ని ఎరిగిన వాళ్ళు ఈ బ్రహ్మభూత స్థితిలో వాళ్ళు పొందుతూ ఉంటారు. అట్టి దాని ఏమంటారంటే ముక్త స్థితి అనమాట. ఆ ముక్త స్థితిని పొందిన మానవుడు ఎవరైతే ఉన్నారో అతడు మోహాన్ని పొందడు, శోకాన్ని పొందడు, అనవసరంగా హర్షానికి, అంటే నాకు ఇది వచ్చింది కాబట్టి నేను పొంగిపోవడం, దాన్ని హర్షం అంటారనమాట. ఆ హర్షానికి కూడా గురికాడు. అతన్ని ఆ బ్రహ్మభూత స్థితి పొందిన వాడికి అటువంటి లక్షణాలు అనేవి ఉంటాయని చెప్తున్నారనమాట. కాబట్టి ఆ భక్తి యోగంలో మనం ఇంకా డెవలప్ అవ్వాలి, అంటే పురోభివృద్ధి చెందాలి అనుకునే వాళ్ళకి పరమాత్మే హృదయం నుండి ప్రేరణ కలిగిస్తూ ఉంటాడంట. అందుకే వాళ్ళకి ఎట్లా ఇందాక చెప్పుకున్నట్లుగా ఆ జీవితం ఏంటో చప్పబడిపోయినట్లు, అంటే భక్తిలోకి వచ్చిన తర్వాత జీవితం అంతా చప్పబడిపోయినట్లు అనిపిస్తూ ఉండడం కానీ, అంటే ఒక ఎద్దు గనక రౌండ్గా ఒక తాడు కట్టేసినప్పుడు రౌండ్గా తిరుగుతూ దాన్ని ఏదో అంటారు కదా, గాడి బెల్లం తీయడానికి ఏదో చేస్తూ ఉంటారు కదా, దాంట్లో గానుగా అంటూ ఉంటారు కదా, దాంట్లో తిరుగుతున్నట్లుగా కానీ, లేకపోతే జీవితం అంతా ఇంకా మందగించినట్టు అనమాట. అంటే ఒక ఉత్సాహం అనేది లేదు, ఇట్లా ఉండదన్నమాట భక్తుడికి ఏంటంటే ఎప్పుడు కూడా నూతనంగా భగవంతుడు తన యొక్క హృదయంలో ఏదో ఒక నూతన శక్తినిస్తూ ఉంటాడు, అతని యొక్క నూతన దర్శనం అనేది ఇస్తూ ఉంటాడు అనమాట. కాబట్టి భక్తుడు అనేవాడు ఎప్పుడూ కూడా చాలా హ్యాపీగానే ఉంటాడు. అలా అనిపించలేదు మనకి, అరే రోజు అంటే అందరం కూడా చాలా స్టార్టింగ్లో ఉండొచ్చు, లేకపోతే కొంతమంది కొంత మధ్యమాధికారి స్టేజ్లో ఉండొచ్చు. ఇట్లా ఉన్నప్పుడు ఏంటంటే కొన్ని అంటే కామ, క్రోధ, లోభ, మొహ, మద, మాత్సర్య అనే ఈ అరిషడ్ వర్గాలు మనం ఇంకా వదిలిపెట్టినట్టు అనమాట. ఎప్పుడైతే మనకి అట్లా అనిపిస్తూ ఉందో, అంటే జీవితం అంతా చప్పబడిపోయినట్లు కానీ, లేకపోతే కొంచెం ఉత్సాహం అనేది ఉండట్లేదు, మందగించినట్లు ఉంటుంది, ఇట్లా ఉంటున్నాయి అంటే మనం ఇంకా ఆ అరిషడ్ వర్గాలని వదిలిపెట్టలేదు. కాబట్టి రోజు హరే కృష్ణ మహామంత్రం మనం చేస్తూ, అంటే రూపగోస్వామి చెప్తారనమాట, ఏమంటారంటే ఆయన, నాకు లక్షలాది చెవులు, లక్షలాది నాలుకలు కనుక లభిస్తే నేను ఈ హరే కృష్ణ మహామంత్రాన్ని జపించడంలో దివ్యమైన ఆనందాన్ని అనుభవిస్తూ ఉంటాను అని ఆయన చెప్తారనమాట. ఎందుకు అంటే అటువంటి శుద్ధ భక్తులకి హరే కృష్ణ మహామంత్రం రోజు జపించినా, అలాగే ఎంత స్మరించినా, ఎప్పుడూ అదే ఒక తత్వంలో ఉన్నా కూడా అటువంటి వాళ్ళకి విసుగు కానీ లేకపోతే అల్పు కానీ రాదు. అందుకే మనం హరిదాస్ ఠాకూర్ని చూస్తాం, ఆయన రోజుకి 1 గంట 2 గంటలు మాత్రమే వేరే వేరే పనుల్లో ఉండేవాళ్ళు, మిగతా అంతా కూడా ఆయన జపం చేస్తూ ఉండేవాళ్ళు అనమాట. అది కొంతమందికి అటువంటిది ఆ యొక్క ఇది ఉంటుంది. కానీ మిగతా వాళ్ళకి ఏంటంటే అంతా మనం కూర్చుని అన్ని గంటలు మనం జపం చేయలేం కాబట్టి మనం సేవలో వినియోగించడానికి, సేవలో వినియోగ అయ్యేలాగా చూడడానికి ప్రయత్నం చేస్తూ ఉండాలి. ఇంకా ఏం చెప్తారంటే ఈ పరమ భాగవతుడు అంటే శుద్ధ భక్తుడు ఎవరైతే ఉన్నాడో అతడికి ఈ ప్రేరణ
కానట్టిది ఏది కూడా నిజంగా గోచరించదు. ఇందాక చూసాం కదా, భగవంతుడు మనసులో, తన యొక్క మనసులో ఆ బుద్ధి ఇస్తూ ఉంటాడనమాట. ఈ విధంగా ఏదో ఒక కార్యం, ఏదో ఒక భగవంతుడి సేవలో ఉండేలాగా. కాబట్టి భగవంతుడి నుంచి వచ్చే ప్రేరణ లేకుండా వేరేది ఏది కూడా అతనికి నిజంగా అనిపించదు. అదేదో ఒక మాయలాగా కనిపిస్తూ ఉంటుందన్నమాట. కాబట్టి అతనికి ఏం జరిగినా కూడా భగవంతుని యొక్క భక్తిలో ప్రేరణ అనేది కలుగుతూనే ఉంటుంది. అదే మనం భగవద్గీతలో కూడా చూస్తే, తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగంతం ఏనమాం ఉపయాంతితే. అంటే అక్కడ భగవంతుడు చెప్తాడు, ప్రేమతో నన్ను సేవించడానికి నిరంతరము కూడా అంకితమైన వాళ్ళు ఎవరైతే ఉన్నారో అటువంటి వాళ్ళకి, వాళ్ళు దేని ద్వారా అయితే నన్ను చేరుకోగలరు అటువంటి బుద్ధిని కూడా మళ్ళీ ఎవరిస్తున్నారు? భగవంతుడే ఇస్తున్నాడు. కాబట్టి అటువంటి వారికి మళ్ళీ ఆ బుద్ధిని కూడా, నన్ను చేరుకునే బుద్ధిని కూడా, అంటే ఏ విధంగా ప్రవర్తిస్తే నా వైపు వాళ్ళు రాగలరో అటువంటి బుద్ధిని కూడా నేనే ఇస్తాను అని అంటున్నారు. కాబట్టి ప్రేమతో నా సేవలో ఆసక్తులై ఉండే వాళ్ళకి నిరంతరం కూడా బుద్ధి యోగం అనేది లభిస్తుంది. కానీ అటువంటి ఆసక్తి లేని వాళ్ళకి ఆ బుద్ధి యోగం అనేది లభించదు. కాబట్టి విశుద్ధ భక్తి గలవాడు భగవంతునికి మరింత దగ్గరగా వెళ్ళడానికి ఆ పరమాత్మ హృదయంలో ఉండి పరమాత్మ ఉపదేశాలని ఇస్తూ ఉంటాడు. కాబట్టి ఆ భగవంతుని యొక్క ప్రధాన విస్తారం ఏంటి? పరమాత్మ. అతను అందరి హృదయాల్లో కూడా ఉన్నప్పటికీ భక్తుని హృదయంలో మాత్రం నిత్య నూతనంగా కనిపిస్తూ ఉంటాడు అని ఆ శ్రీమద్ భాగవతంలో ఆ శ్లోకంలో వివరించడం జరిగింది. కాబట్టి భగవంతుని యొక్క ప్రేరణ ద్వారా భక్తుడు ఈ భక్తి యోగ అభివృద్ధిలో దివ్యానందాన్ని చవి చూస్తూ ఉంటాడు. ఏడవ మంత్రం. ఓకే, హరే కృష్ణ. ఏడవ మంత్రం, 10 మంత్రాలు చూద్దాము, మరి టైం సరిపోతుందో లేదో. యస్మిన్ సర్వాణి భూతాని ఆత్మైవాభూద్విజానతః తత్ర కో మోహః కః శోక ఏకత్వమనుపశ్యతః. తత్ర కో మోహః కః శోక ఏకత్వమనుపశ్యతః. రిపీట్ చేయండి. యస్మిన్ సర్వాణి భూతాని ఆత్మైవాభూద్విజానతః ఆత్మైవాభూద్విజానతః. తత్ర కో మోహః కః శోక ఏకత్వమనుపశ్యతః. యస్మిన్ సర్వాణి భూతాని ఆత్మైవాభూద్విజానతః తత్ర కో మోహః కః శోక ఏకత్వమనుపశ్యతః. స్వప్న మాతాజీ 7వ మంత్రం చదువుతారా? హరే కృష్ణ ప్రభుజీ. 7వ మంత్రము. యస్మిన్ సర్వాణి భూతాని ఆత్మైవ భూద్విజానతః తత్ర కో మోహః కః శోక ఏకత్వమనుపశ్యతః. ప్రణామాలు ప్రభుజీ. ధన్యవాదాలు మాతాజీ. లక్ష్మీ మాతాజీ, మీరు మీనింగ్స్ అనువాదం చదువుతారా? హరే కృష్ణ ప్రభుజీ. యస్మిన్ పరిస్థితిలో సర్వాణి సకలమగు భూతాని జీవులను ఆత్మ చిత్కణము లేదా ఆధ్యాత్మిక స్ఫులింగము ఏవ కేవలము అభూత్ ఉన్నట్టుగా విజానచః ఎరిగిన వానికి తత్ర అందులో క ఎట్టి మోహము క ఎట్టి శోకః శోకము ఏకత్వ గుణము అనుపశ్యతః ప్రామాణికుని ద్వారా చూచువానికి లేదా ఆ విధముగా నిరంతరము వీక్షించువానికి భావం.
ఎవరు సర్వజీవులను ఆధ్యాత్మిక విస్ఫుల్లింగాలుగాను భగవంతునితో గుణైక్యం గలవారుగాను ఎల్లప్పుడూ చూస్తూ ఉంటాడో అతడు నిజమైన తత్వ పరిజ్ఞానం గలవాడవుతాడు. అలాంటి వానికి మోహం గాని శోకం గాని ఎలా ఉంటాయి? ధన్యవాదాలు మాతాజీ. హరే కృష్ణ ప్రభు. 8వ మంత్రం కూడా మంత్రం చదివి చూద్దాము, రేపు ఎక్స్ప్లెనేషన్ చూడవచ్చు. 8వ మంత్రం సపర్యగాచక్రమకాయమౌరణం అస్నావిరం శుద్ధమపాపవిద్ధం కవిర్మనీషీ పరిభూస్వయంభూర్ యథా తథ్యతోర్థాన్ వ్యదధాచాశ్వతీభ్యః సమాభ్యః. రిపీట్ చేయండి. సపర్యగాచక్రమకాయమౌరణం అస్నావిరం శుద్ధమపాపవిద్ధం కవిర్మనీషీ పరిభూస్వయంభూర్ యథా తథ్యోద్ధార్థాన్ వ్యదధాచాశ్వతీభ్యః సమాభ్యః. యథా తథ్యతోర్థాన్ వ్యదధాచాశ్వతీభ్యః సమాభ్యః. లక్ష్మీ మాతాజీ చదివారు కదా. స్వాతి మాతాజీ. ఎస్ ప్రభుజీ. హరే కృష్ణ ప్రభు. మంత్రమా ప్రభుజీ? మంత్రం చదవండి. సపర్యగాచు క్రమకాయమవ్రణం అస్మావీరం శుద్ధమపాపవిద్ధం కవిర్మనీషీ పరిభూ స్వయంభూ యథా తథ్యతోర్థాన్ వ్యదధాశ్వతీభ్యః సమాభ్యః. రమాదేవి మాతాజీ మీనింగ్స్ అనువాదం. హరే కృష్ణ ప్రభుజీ. సహ అలాంటి వ్యక్తి పర్యగాత్ తెలుసుకోవాలి, శుక్రం సర్వశక్తిమంతుడు, అకాయం దేహం లేనివాడు, అవ్రణం అనింద్యుడు, అశ్నావిరం నాడులు లేనివాడు, శుద్ధం నిర్మలుడు, అపాపవిద్ధం కాలుష్యం అంటనివాడు, కవిహి సర్వజ్ఞాన సంపూర్ణుడు, మనీషి తత్వజ్ఞుడు, పరిభూహు అందరికంటే గొప్పవాడు, స్వయంభూహు స్వయం సంపూర్ణుడు, యథాతథ్యతః ఉన్నవానిని ఉన్నట్లు అనగా యథాతథంగా, అర్థాన్ వాంఛలను, వ్యదధాత్ తీరుస్తున్నాడని, శాశ్వతీభ్యః శాశ్వతాలైన, సమాభ్యః కాలం. కొంచెం పైకి భావం. అలాంటి వ్యక్తి సర్వశక్తిమంతుడు, దేవాది దేవుడై ఉండి దేహము లేనివాడు, సర్వజ్ఞాన సంపూర్ణుడు, దోషరహితుడు, నరములు లేనివాడు, శుద్ధుడు, అకలుషితుడు, స్వయం సంపూర్ణుడు, అనాది కాలం నుండి అందరి కోరికలను తీర్చే తాత్వికుడు అయిన, అందరికంటే గొప్పవాడైన వానిని యథాతథంగా తెలుసుకోవాలి. హరే కృష్ణ. ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఓకే, రేపు మనం 7వ మంత్రం 8వ మంత్రం చూడడానికి ప్రయత్నం చేద్దాము. ఈరోజు ఇక్కడితో విరామం తీసుకుందాం. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద్ की जय. नामाचार्य श्रील हरदास ठाकुर की जय. हरे कृष्ण महामंत्रम की जय. पतित पावन श्री प्रभुपाद की जय. श्रीमद् भगवत गीता भागवत ग्रंथार की जय. ఈశోపనిషత్ की ఉపదేశామృత హరే కృష్ణ. అందరికి ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. 7:20 ప్రభుజీ.